వెల్కమ్ బ్యాక్. బాలీవుడ్ స్టార్ కంగనా రనౌత్ శివసేన మధ్య రగులుతోన్న రగడ తారాస్థాయికి చేరింది. కాసేపట్లో కంగనా ముంబైలో ల్యాండ్ కానుంది. అయితే ఇక్కడ పాల్ హిట్స్ లోని ఆమె ఆఫీసును కూల్చేశారు బృహన్ ముంబై పోలీసు కార్పొరేషన్ అధికారులు. అక్రమ నిర్మాణం పేరిట బుల్డోజర్లతో మణికర్ణిక ఫిలిమ్స్ కార్యాలయంలోని కొంత భాగాన్ని పడగొట్టారు. మొన్న కంగనా రనౌత్ ఆఫీసును ఆకస్మిక తనిఖీ చేసిన BMC అధికారులు 14 అధికరణలు ఉన్నట్లు పేర్కొన్నారు. ఈ మేరకు నిన్న ఆమె ఆఫీసు వద్ద నోటీసులు అంటించారు. ఇవాళ సిబ్బందితో వచ్చి కంగనా రనౌత్ కార్యాలయాన్ని కూల్చేశారు. కూల్చివేత తర్వాత కంగనాపై క్రిమినల్ చర్యలు కూడా చేపట్టే అవకాశం ఉందని పేర్కొన్నారు. కూల్చివేతలో ఎలాంటి అక్రమం లేదని, నిబంధనలకు లోబడే చేస్తున్నామని తెలియజేశారు. ముంబైలోని తన ఆఫీసును కూల్చేయటంపై తీవ్ర స్థాయిలో ఆగ్రహం వ్యక్తం చేసింది కంగనా రనౌత్. BMC అధికారులను బాబర్ ఆర్మీతో పోలుస్తూ ఘాటుగా ట్వీట్ చేసింది. మహారాష్ట్ర ప్రభుత్వ గూండాలు బుల్డోజర్లతో తన కార్యాలయం కూలగొడుతున్నారంటూ విరుచుకుపడింది. ముంబైని పాక్ ఆక్రమిత కాశ్మీర్ అనటంలో తప్పు లేదని తన శత్రువులు నిరూపించారని పేర్కొంది. అన్ని కూల్చేసినా తన ఆత్మస్థైర్యాన్ని మాత్రం దెబ్బతీయలేరని స్పష్టం చేసింది కంగనా. ఎంతగా అణచాలని చూస్తే అంతగా పైకెదుగుతానని హెచ్చరించింది. BMC చర్యను సవాల్ చేస్తూ బాంబే హైకోర్టును ఆశ్రయించింది కంగనా రనౌత్. ఈ పిటిషన్పై హైకోర్టులో విచారణ మొదలైంది. సుశాంత్ సింగ్ రాజ్పూత్ అనుమానాస్పద మృతి కేసు విచారణ విషయంలో ముంబై పోలీసుల తీరును ప్రశ్నించడంతో శివసేన కంగనా రనౌత్ మధ్య మాటల యుద్ధం మొదలైంది. ముంబై పాక్ ఆక్రమిత కాశ్మీర్లా అనిపిస్తోందన్న కంగనా వ్యాఖ్యలతో ఈ వివాదం తీవ్ర రూపం దాల్చింది. కంగనాకు ముంబైలో అడుగు పెట్టే హక్కు లేదన్నారు సేన ఎంపీ సంజయ్ రౌత్. తనను ఎవరు అడ్డుకుంటారో చూస్తానని సవాల్ చేసింది కంగనా. ఈ వివాదం నేపథ్యంలో కంగనా రనౌత్ కు Y+ కేటగిరీ భద్రత కల్పించింది కేంద్ర హోంశాఖ. ఇక కంగనా శివసేన రగడపై మరింత సమాచారాన్ని మా ముంబై ప్రతినిధి శ్రీనివాస్ అందిస్తారు. శ్రీనివాస్, చెప్పండి, ప్రస్తుతం కంగనా శివసేన మధ్య మాటల యుద్ధం ఏ విధంగా నడుస్తోంది? మనం చూసినట్టయితే దేశవ్యాప్తంగా చర్చనీయ అంశంగా మారిన కంగనా రనౌత్ శివసేనల మాటల యుద్ధం ఇప్పుడు చాలా వేడిగా కొనసాగుతుందని చెప్పొచ్చు. ఒకవైపు కంగనా రనౌత్ మాటల అనంతరం BMC నోటీసులు జారీ చేయడము, అనంతరం సుమారు 10:30 గంటల నుంచి గంటన్నర పాటు కంగనా రనౌత్ నివాసం ప్లస్ కమర్షియల్ ఇంటిపై అక్రమ కట్టడాలు సుమారు 14 ప్రాంతాల్లోని అక్రమ టాయిలెట్ కావచ్చు, మెట్ల వద్ద టాయిలెట్ కావచ్చు, కిచెన్ రూమ్ ని ఆఫీస్ గా మార్చడం కావచ్చు, ఇలాంటి వాటి అన్నింటినీ తొలగించడం జరిగింది. దానిపై బుల్డోజర్ తో భారీ ఎత్తున పోలీస్ బందోబస్తు మధ్య తొలగించారు. అయితే ఈ విషయం తెలుసుకున్న కంగనా మరోసారి తీవ్రంగా వెచ్చుపడింది. ముఖ్యంగా ఈ విషయంపై శివసేన కాదు BMC ఇది చర్యలు చేపట్టింది, శివసేన కాదు BMC అని ముంబై మున్సిపల్ కార్పొరేషన్ అని అధికారులు చెప్తున్నారు. అయితే ఈ విషయంపై పెద్దగా శివసేన నుంచి మాత్రం ఎలాంటి స్పందన రావట్లేదు. వారి అధికార ప్రతినిధులు ఎవరైతే శివసేన స్పోక్స్ పర్సన్స్ ఉన్నారో మనం మాట్లాడేందుకు ప్రయత్నించాము. దీని మీద ఏదైనా సమాధానం ఉంటుందా? ఇప్పుడు సుమారు మరో గంటలో ముంబైకి కంగనా చేరుకునే అవకాశం ఉంది. ఈ నేపథ్యంలో ఎలాంటి సంఘటనలు జరగనుందనేది ఉద్రిక్తమైన వాతావరణం అయితే కనిపిస్తుంది. అయితే ముంబై ఎయిర్పోర్ట్ లో దిగగానే ఆమెకు కేంద్రం వైస్ భద్రత కల్పించడంతో ఆమెను గుట్టుగా ఎయిర్పోర్ట్ నుంచి బయటకు తీసుకొస్తారా, లేదా ఎవరైతే శివసేన మహిళా కార్యకర్తలు ఉన్నారో, అదేవిధంగా ఇతర కార్యకర్తలు ఉన్నారో ఆమెను అడ్డుకునేలో సఫలీకృతమవుతారా అన్నది మనం వేచి చూడాల్సిందే. అయితే ప్రస్తుతం కంగనాకు మద్దతుగా రిపబ్లికన్ RPI పార్టీ అటోలే గ్రూప్ వాళ్ళు మద్దతు ప్రకటించారు. దీంతో వారి కార్యకర్తలు శివసేన కార్యకర్తల మధ్య కూడా ఈ విషయంపై ఘర్షణ జరిగే అవకాశాలు కనబడుతున్నాయి. దీన్ని మనం కాదనలేకపోవచ్చు. అయితే ప్రస్తుతం అయితే ఆమె ఇంటి వద్దనైతే ఉద్రిక్తమైన వాతావరణం నెలకొందని చెప్పొచ్చు. ఇక ఎయిర్పోర్ట్ లో ఆమె రాక కోసం అందరూ ఎదురు చూస్తున్నారు. ఈ నేపథ్యంలో శివసేన మాత్రం మౌనం పాటిస్తుంది, ఎలాంటి వ్యాఖ్యలు చేయడం లేదు. ఈ మౌనం వెనుక ఏదైనా నిశ్శబ్దం వెనుక ఒక ఇది ఉంటుంది అన్నట్టు, దీని వెనుక ఏదైనా రహస్యం ఉందా అన్నది మనం చూడాల్సిందే. హరిత. రైట్, థ్యాంక్ యూ శ్రీనివాస్.